ఓకే మాతాజీ. ఓకే, మీరు స్టార్ట్ చేయించండి మాతాజీ, నేను జాయిన్ అవుతాను. స్టార్ట్ చదివించండి. హరే కృష్ణ ప్రభుజీ. రామకృష్ణ ప్రభుజీ చదువుతారా? హరే ఓకే కృష్ణ. మాతాజీ. హరే కృష్ణ. చదివించు. మృషా ధర్మస్య భార్యాసీత్. అంతా చదివేయండి ప్రభుజీ ఒకసారి. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్ నిర్వృతిర్జగృహే ప్రజః. మృషా ధర్మస్య భార్యాసీత్ మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్ నిర్వృతిర్జగృహే ప్రజః. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్ నిర్వృతిర్జగృహే ప్రజః. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్ నిర్వృతిర్జగృహే ప్రజః. చదవని వాళ్ళందరూ హ్యాండ్ రైజ్ చేయండి మాతాజీ ప్రభుజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్తు నిర్వృతిర్జగృహే ప్రజః. పిలిచమంటారా ప్రభుజీ? పిలవండి మాతాజీ. నీర్జా మాతాజీ, వసంత మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాంచ శత్రుహన్ అసూతమిథునం తత్తు నిర్వృతిర్జగృహే ప్రజః. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. వృషా ధర్మస్య భార్యాసీత్ దంభం మాయాంచ శత్రుహన్ అసూచమిథునం తత్తు నివృతిర్జగృహే ప్రజః. హరే కృష్ణ. కృష్ణ. కోటేశ్వరి మాతాజీ, శశికళ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. మృషా ధర్మస్య భార్యాసి దంభం మాయాంచ శత్రుహాన్ అసూతమిదనం తత్తు నిర్హృతి అసూతమిదనం తత్తు నిహృతి జాగృహే ప్రజః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాంచ శత్రుహన్ అసూతమిదనం తత్తు నిర్హృతి జగృహే ప్రజః. హరే కృష్ణ మాతాజీ. సునీత మాతాజీ, ఇంకా చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేస్తారా? హరే కృష్ణ మాతాజీ ప్రణామాలు. వృషా ధర్మస్య భార్యాసీత్ దంభం మాయాంచ శత్రుహన్ అసూతమిథునం తత్ జగృహే ప్రజః. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్తు నిర్వృతిర్జగృహే ప్రజః. హరే కృష్ణ మాతాజీ. మాధవి నీలప్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. మృషా ధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూతమిథునం తత్తు నిర్వృతిర్జగృహే ప్రజః. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ చదువుతారా శ్లోకము?
మాతో చదువుతాయి. వృషాధర్మస్య భార్యాసి దంభం మాయా చ శత్రుహాన్ అసూతమిథునం తత్తు నిర్వృత్తి జగృహే ప్రజ. హరే కృష్ణ ప్రభుజీ మాతాజీ ప్రణామాలు. హరే కృష్ణ. మృష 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 అధర్మస్య అధర్మము యొక్క అధర్మస్య అధర్మము యొక్క భార్య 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 ఆసీత్ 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 కలిగెను దంభం దంభం బుకాయింపు బుకాయింపు మాయాం మోసము మాయా మాయా మోసము చ మరియు చ మరియు శత్రుహన్ శత్రునాశక శత్రునాశక అసూత జన్మనొసగెను అసూత మిథునం కలయికచే మిథునం కలయికచే తత్ ఆ కాని నిరుతిహి నిరుతిహి జగృహే గ్రహించెను అప్రజః సంతానహీనుడైనందున అప్రజః సంతానహీనుడైనందున. అనువాదము మరల భాష్యము శిల ప్రభుపాదుల నుండి. శిల ప్రభుపాద్కి జయ. బ్రహ్మదేవుని మరి యొక్క తనయుడు అధర్మము, అతని భార్య నామము మిథ్య. వారి కలయికచే దంభము మాయా అను ఇరువరు దానవ సంతానము జన్మించిరి. సంతానహీనుడుగా నిరుతి అను దానవుడు వారిరువురిని గ్రహించెను. బ్రహ్మదేవుని మరి యొక్క తనయుడు బ్రహ్మదేవుని మరి యొక్క తనయుడు అధర్మము, అధర్మము. అతని భార్య నామము మిథ్య. అతని భార్య నామము మిథ్య. వారి కలయికచే దంభము వారి కలయికచే దంభము మాయా అను ఇరువురు మాయా అను ఇరువురు దానవ సంతానము జన్మించిరి. దానవ సంతానము జన్మించిరి. సంతానహీనుడగు నిరుతి సంతానహీనుడగు నిరుతి ఎను ధనువాడు దానవుడు వారిరువురిని గ్రహించెను. వారిరువురిని గ్రహించెను. నేనే తెలుగు చదివి చాలా రోజులు అయినదే చదువుతాను. అధర్మము భాష్యం శిల ప్రభుపాద. అధర్మము కూడా బ్రహ్మదేవుని తనయుడనియు అతడు తన సోదరియగు మృషాను వివాహం మాడిననియు తెలియవచ్చుచున్నది. సోదరుడు సోదరి నడుమ మైథున సంబంధమునకు ఇదియే ఆరంభము. మానవ సంగమున ఇటువంటి అసహజమగు జత కేవలము అధర్మము వలననే కలుగలదు. సృష్ట్యారంభమున బ్రహ్మదేవుడు సనకాదులు నారదుడు వంటి పుత్రులనే గాక నిరుతి, అధర్మము, దంభము, మాయా వంటి దానవ సంతానమును కూడా సృజించెను. ఈ విధముగా ఆరంభమున అతనిచే సమస్తము సృజింపబడెను. గత జన్మ పుణ్య పరివాకము వలనను మరియు సాధు సాంగత్యం వలనను నారదుడు బ్రహ్మకు పుత్రుడయ్యాను. అదే విధముగా ఇతరులను తమ పూర్వ చరిత్రను అనుసరించి వివిధ స్థాయిలో జన్మించి కర్మతంత్రము జన్మ జన్మాంతరములు కొనసాగుచు నూతన సృష్టి జరిగినప్పుడెల్లా జీవులకు సంప్రాప్తించుచుండును. ఈ విధముగా బ్రహ్మదేవుడే దేవదేవుడి గుణావతారం. ఆది పితయైనను జీవులు తమ కర్మానుసారము వివిధ శక్తి సామర్థ్యములతో జన్మించుచుందురు. ఇంకో శ్లోకం పెట్టమంటారా ప్రభుజీ? లేదు, డిస్కస్ చేస్తాము.
ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయా శ్రీకృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ అధ్యాయము ధ్రువ మహారాజు త్యాగం త్యజించేది. సో ఈ అధ్యాయంలో 2వ శ్లోకం, మృషాధర్మస్య భార్యాసీత్ దంభం మాయాం చ శత్రుహన్ అసూత మిథునం తత్తు నిర్తిర్జగృహే ప్రజః. సో బ్రహ్మదేవుడు సృష్టికర్త. భాగవతంలో 10 విషయాలు, భాగవతంలో విసర్గ సర్గ మొదటిగా, తర్వాత విసర్గ, తర్వాత థర్డ్ విషయం ఏమిటి భాగవతం. 10 విషయాలు భాగవతంలో. సో భాగవతంలో 10 విషయాలు. మొదటిది సర్గ, రెండవది విసర్గ, మూడవది ఏమిటి, ఎవరికైనా జ్ఞప్తి ఉందా? మూడవది, నాలుగవది, ఐదవది, ఆరవది ఈశానుకత, మన్వంతర, ఆశ్రయ. అంతిమంగా భగవంతుడ అన్ని కూడా ఆశ్రయించేది ఆ పరమ పురుషుడే శ్రీకృష్ణ భగవానుడు. సో సర్గ మొదటి విషయము ఇక్కడ ఆల్రెడీ మహావిష్ణు నుండి, గర్భోదక విష్ణు నుండి సర్గ ఆరంభమవుతుంది సృష్టి. తర్వాత 2వ సృష్టి, బ్రహ్మదేవుడు మహావిష్ణు వాళ్ళు చేసిందే అంత మెటీరియల్స్, ఇంగ్రీడియంట్స్ ఉన్నాయి, ఆ పదార్థాలు, ఇది దాని నుండి వాళ్ళు మరలా సృష్టి వాళ్ళు. సో ఇప్పుడు జీవుల సృష్టి, జీవులు బద్ధ జీవులు మనము సృష్టి గురించి వాళ్ళు చెప్తున్నారు. వెనకాల శ్లోకంలో వాళ్ళ పుత్రులు నారద, సనక, సనాతన వాళ్ళంతా జన్మించింది గురించి చెప్పారు. సో ఇప్పుడు ఆ బ్రహ్మణ ఒక సంతానం వాళ్ళు, ఇంకొక సంతానం, ఇంకొక ఇది గ్రూపు, ఇక్కడ వాళ్ళ పేరు చెప్తున్నారు. వాళ్ళు అధర్మ, మరల మృష, అధర్మ. సో వీళ్ళిద్దరు కూడా బ్రహ్మదేవుడ సంతానం, బ్రహ్మదేవుడ సంతానం. ఇది విసర్గ, ఇది 2వ సబ్జెక్టు. సో 3వ సబ్జెక్టు తర్వాత అట్లే వస్తుంది భాగవతంలో మెయింటెనెన్స్, భగవంతుడు రక్షించేది. తర్వాత స్పెసిఫికలీ భక్తులకి భగవంతుడు రక్షించేది. సో దానికి ప్రొటెక్షన్. తర్వాత ప్రతి ఒక్క భౌతిక కార్యకలాపాలు చేసేదానికి మనకు ఇంపెటస్, అది ఊతి అని చెప్తారు. మళ్ళీ ఈశానుకత, భగవంతుడు వేరే వేరే అవతారాల గురించి 6వ విషయం. 7వది మన్వంతరాలు, మను సమయంలో వాడు మను ధర్మం ఇచ్చింది, వాడు సద్ధర్మ. 7వది. 8 నిరుతి, అన్ని కూడా ఈ భౌతిక జగత్తు మరలా మహావిష్ణువుకి వాళ్ళ దేహములోగా వెళ్ళిపోతుంది. 9th సబ్జెక్ట్ ముక్తి. ముక్తి అంటే మన నిజ స్థాయి అంటే మనం కృష్ణ చైతన్యవంతులు మనం అందరూ. సో ఇప్పుడు మనము మాయా ప్రభావంలో మనము బద్ధ జీవులు, లేకుంటే మనం కృష్ణ కాన్షియస్నెస్, కృష్ణ చైతన్యం మనకి సహజంగా ఉంది. అది 9th సబ్జెక్ట్ ముక్తి. 10వ విషయము ఆశ్రయం. ప్రతి ఒక్కటి 9 వస్తువులు ఆశ్రితాన్ని ఆశ్రయించిన ఆశ్రయం. భాగవత 10 విషయాలు. దాంట్లో 2వ విషయంది గురించి ఇప్పుడు డిస్క్రిప్షన్. ఒకటి ధర్మ స్థాపనానికి మళ్ళీ మరలా ప్రతి ఒక్కరికి అవకాశం దొరికేదన్నట్లు భౌతిక సృష్టి భగవంతుడు చేసింది. బద్ధ జీవులు ఇక్కడ తన
కోరికలంతా పూరించి, సో దాంతోపాటు వాళ్ళు భగవంతుడ మరల భక్తి కార్యాలు చేసి భగవద్ధామకు వెళ్ళిపోవాలి. సో ఆ కారణమున సో వాళ్ళ పుత్రులు కొంతమంది శుద్ధ భక్తులు, కొంతమంది పరాలే కొంత భక్తులు. ఇప్పుడు ఈ అధర్మ పురుషులు వాళ్ళ గురించి, వాళ్ళ సృష్టి గురించి ఇక్కడ వింటున్నాం. విసర్గ, ఇదంతా బ్రహ్మణ సృష్టి, దీని విసర్గ అని చెప్పేది. సో ఈ బ్రహ్మణ ఈ సృష్టిలో చెప్తున్నారు మృష మెట్క అధర్మ, అధర్మ అధర్మ ధర్మ పురుషుడు ఉన్నారు, ధర్మ దేవత ఉన్నారు, అలాగే ఒక అధర్మ పురుషుడు కూడా. అధర్మ అంటే వాళ్ళు ఆ వ్యక్తి అధర్మ. సో వాళ్ళ భార్య యాక్చువల్లీ వాళ్ళ సోదరి, ఇక్కడ వింటుండేది మృష వాళ్ళ సోదరి అవుతే వాళ్ళ సోదరిని వాళ్ళు పెండ్లామ్మగా వాళ్ళు స్వీకరించారు, వివాహించారు. సో ప్రభుపాద ఇక్కడ చేస్తున్నది ఇది ఆరంభము. ఏ దానికి ఆరంభము? మానవ సంఘమున ఇది ఇర్రిలిజన్ అధర్మమున ఆరంభం. ఇదేమి ఈ రోజు మనం ఇది ఇక్కడ సామాన్యం మన దీంట్లోనే ఉంది. ఏ ధర్మం కూడా ఉంది, ఏది మన సనాతన ధర్మంలోనే ఉంది, వేరే మొహమ్మడియన్ ధర్మం, క్రిస్టియన్, ప్రతి ఒక్కరు కూడా ఇదని ఎవరు కూడా స్వీకరించారు. ఇది పశు జీవనంలో లేవు. పశు జీవనంలో అది అది న్యాచురల్, దానికి ఏమి ఈ ధర్మం అనేది లేదు, అంతా ఒకటే. పందిలో చెప్తారు, ప్రోపా చెప్తారు, పందిలో చిన్నగా ఉంటూ చిన్న పాపలే ఇంకా అప్పుడే వాళ్ళు వాళ్ళ తల్లికి పైన వాళ్ళు ఇచ్చేస్తాం, జంప్ చేస్తాం. మనము చూస్తూ ఉంటాం ఇక్కడ మన గోష్ఠాల ఉంది, గోమాతలు. సో అవి కూడా కూడా ఆ విధంగా ఉంటుంది. సో వాళ్ళకి అదేం అన్యాచురల్ కాదు, ఎందుకంటే అది అరణ్య న్యాయ, ఇంకా పశు న్యాయ. సో అది వాళ్ళ జీవనం పశు ధర్మం, వాళ్ళు వేరే వాళ్ళు. అయితే మనిషిది ధర్మం వేరే, మనిషి ధర్మం వేరే. మనిషిది వేరే వేరే సంబంధం, తల్లి తండ్రులతో వేరే సంబంధము, సోదర సోదరులతో వేరే సంబంధము, పుత్రులతో పుత్రులతో వేరే సంబంధం ఉంటుంది. అటు మనుషుడు అంటే ప్రతి ఒక్క వ్యక్తిని వాడు భగవంతుడ అంశము అన్నట్టుగా సమదృష్టితో పొందే ఒక అవకాశం ఉంది. విద్యా వినయ సంపన్నే బ్రాహ్మణీ కవ్యస్తిని శునిచైవ శపాకేచ పండితా సమదర్శిన. సో మనుష్య జన్మంలో మనం ఈ స్థాయికి మనము లిఫ్ట్ చేసుకోవచ్చు మన చైతన్యం, మన కాన్షియస్నెస్. సో దానికోసం మనకి చాలా ధర్మ నియమాలు ఉన్నాయి. ఈ విధంగానే మనము జీవించాలి, ఇది చేయాలి, ఇది చేయరాదు, డూస్ డోంట్స్, ఇది పుణ్యము, ఇది పాపం. పశు జీవనంలో పశుధనంలో ఇవి లేవు. దానికేమిటి ఇది పుణ్యమో పాపమో, అది హింస చేస్తుంది లేవు. తన ప్రవృత్తితో దాన్ని ఆనందాన్ని పొందేదానికి భగవంతుడు ఆ విధమైన దేహము అనుగ్రహించాడు. వాళ్ళకి ఇవంతా లేవు. వాళ్ళకి అయితే మనుజుడు జన్మించామంటే మనకు చాలా బాధ్యతలు ఉన్నాయి, చాలా నియమాలు ఉన్నాయి. ఇక్కడ ఈ ప్రిన్సిపల్, ఈ పాప జీవనము, ఈ సోదర సోదరులతో చేసేవి, ఇది ఇక్కడ నుండి స్టార్ట్ అయింది అని చెప్తున్నారు. సో మనకు కూడా హెచ్చరిక చాలా ఇది కూడా ఉంది. ఏం చెప్తారు? మాత్రా స్వస్రా దుహిత్రావా న వివిక్తాస్నో భవేత్. ఎవరు కంప్లీట్ చేస్తారా శ్లోక? నేను కంప్లీషన్ అది నెక్స్ట్. బలవాన్ ఇంద్రియ గ్రామో విద్వాంసాపి కర్షతి. పర్టికులర్లీ బ్రహ్మచారి. ఇంకా ఎవరు దీనికి మొదటగా మనం ఈ ప్రిన్సిపల్ అంటే అంత దీనిగా క్లోజ్గా ఏకాంత స్థలంగా కనుక ఒకరు తల్లి ఉండొచ్చు, మాత్ర లేకపోతే స్వస్ర అంటే సోదర ఉండొచ్చు, దుహిత్ర అంటే కూతురు ఉండొచ్చు. మాత్ర స్వస్ర దుహిత్రావో న వివిక్తాసనో భవేత్. వివిక్తాసనం అంటే చాలా అంత ఆత్మీయంగా ఏకాంత స్థలంలో ఇది సంఘం చేయరాదు అని. ఇదేం చెప్తే మనం అనొచ్చు, ఇది మనిషికి మనుజ సమాజంలో ఏది ఇది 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 ఉండొచ్చు, పశువు సమాజంలో ఉంది ఇది లేదు. చెప్తారు బలవాన్ ఇంద్రియ గ్రామం. బలవాన్ ఇంద్రియాలు మనకి మనం పొందాము, ఇది చాలా ఇది పవర్ఫుల్. బలవాన్ ఇంద్రియ గ్రామం విద్వాంసపి కర్షతి. విద్వాన్ అంటే అంత తెలిసిన వ్యక్తి, ఒక పండితుడు, ఆ వ్యక్తికి కూడా ఇంద్రియాలు చేయొచ్చు. సో ఆ విధంగా ఒక వార్నింగ్ కూడా. సో ఎనీవే ఇది ఎక్స్ట్రీమ్ ఇది ఎక్స్ట్రీమ్ ఇది లేదు, అట్లేమి ఇదిలే. బట్ స్టిల్ కేర్ఫుల్ జాగ్రత్త. మనం ఒకసారి కేర్ఫుల్గా ఉండాలి అని మనకి కల్పిస్తుంది. ఎనీవే ఇది వన్ ఎండ్. ఇక్కడ వింటున్నాము, ఇది ఇంగ్లీష్లో ఏమి ఇన్సెస్ట్ అని ఇన్సెస్ట్ అంటారు. సో దీంట్లో ఇది యాజ్ పర్ ద లా ఎవరైనా ఇది విధంగా ఇది క్రమంలో ఉంటే వాళ్ళు అరెస్ట్ చేసి వాళ్ళని పనిష్మెంట్ ఇవ్వచ్చు. అది
కానూన్ దీంట్లోనే ఉంది. ప్రతి ఒక్క స్టేట్ లాలో కూడా ఆ విధంగా ఉన్నది. అంటే మనుష్య దీంట్లో అది కారాదు సోదర సోదరి ఇది సంబంధం లేదు. ఆమెకేమి మాత్ర ఇది ప్రతి ఒక్క నిజమైన పండితుడు అంటే ఇంకొక డెఫినేషన్ ఏం చెప్తారు, ప్రతి ఒక్క స్త్రీని కూడా తల్లిగా చూడాలి. సో దాన్ని డెవలప్ చేయాలి, ఆ భావనని డెవలప్ చేయాలి. సో ఎక్సెప్ట్ వన్స్ వైఫ్ ప్రతి ఒక్కరు కూడా తల్లిగారే, మాత. సో దానికే మాతాజీ అని చెప్పేది. సో పోతే కొంతమంది ఏం చెప్తారు, ఇప్పుడు బాంజీ అని సృష్టించారు వాళ్ళు. మనము సిస్టర్స్, ఓకే సిస్టర్ ఉంది, సిస్టర్ ఈజ్ ఆల్సో మదర్. సిస్టర్ మన సోదరి అవుతేనో వాళ్ళు కూడా మన తల్లిగారే. యాక్చువల్లీ మనము మన పుట్టినప్పుడు తల్లిగారు మనకి జన్మనిస్తారు, అయితే మరలా మనకి చాలా సమయము మనకు తల్లిగా మన సోదరులే మనకు వాళ్ళు మనని డెవలప్ చేస్తారు. కానీ వెనకాలే ఉంటుండ్రి, చాలా పెద్ద ఫ్యామిలీ ఉంటుండే, సిస్టర్స్ ఉంటుండ్రి, కజిన్ సిస్టర్స్ ఉంటుండ్రి, అంతా చాలా వాళ్ళే మనకు వాళ్ళు మనకి ఇచ్చేస్తారు. మదర్స్, ఎనీ విమెన్ ఈజ్ ఎ మదర్. ఏ ఒక స్త్రీ అవుతారో వాళ్ళు తల్లిగా చూసే ఒక భావన పొందాలి. సో ఎందుకంటే ఈవెన్ డాటర్, పుత్రి కూడా వాళ్ళు కూడా ఇప్పుడు మను ఏమి చెప్తారు, వాళ్ళ కూతురు దేవవతి. సో వాళ్ళు వివాహం మాడించేయడానికి వాళ్ళు కర్దమ్ముని దగ్గర వెళ్ళారు. తర్వాత వాళ్ళకి చాలా తన తండ్రికి అంటే చాలా కూతురు పైన చాలా ఆత్మీయ భావన ఉంటుంది. సో పాజిబుల్లీ తల్లికి పుత్రుడు పైన చాలా భావం ఉంటుంది అనుకుంటాను, తండ్రికి కూతురు పైన ఉంటుంది. ఆ విధంగా స్పెషల్ ఫీలింగ్స్ ఉంటుంది. సో వాళ్ళకి రెస్పాన్సిబిలిటీ, బాధ్యత, వాళ్ళు వయస్సుకి వచ్చినాక వాళ్ళకి ఇంకొక సూక్తముగా అర్హత పొందే వీళ్ళకి వాళ్ళు అల్లుడిని వాళ్ళని ఇవ్వాలి. సో తర్వాత అది ఏం చెప్తారు, అది కన్యాదాయ్ రెస్పాన్సిబిలిటీ పర్టికులర్లీ డాటర్ అవుతేనో మనం తర్వాత చెప్తారు వాళ్ళు వాళ్ళని వివాహం చేసి తర్వాత వచ్చే చాలా ఇది ఉంటుంది, తండ్రి కంటే ఇది ఉంటుంది. సో అమ్మ అని వాళ్ళు ఆలంగించు చాలా ఇది వాళ్ళకి వస్తుంది. సో అమ్మ, సో కూతురు కూడా ఇది తల్లిగా. ఎనీవే ఇదంతా ఇది. లేకపోతే సామాన్యంగా చెప్తారు, మన ఒక్కొక్క విధం ఒకసారి మన ప్రచారకులు వెళ్ళినప్పుడు అక్కడ ఎవరైనా వీడికి స్కూల్ కాలేజెస్లో ఇది మాతాజీ అని చెప్తే వాళ్ళకి కొత్త ఏమో ఇది అనిపిస్తుంది. వాళ్ళకి అక్కడ అందరూ అక్కడ పెద్ద ఇదే అయిపోతుంది. మాతాజీ అంటే వాళ్ళు పెద్దవాళ్ళు, వాళ్ళ వయసు అయిన వాళ్ళు అని ఆలోచన. సమాజం ఈరోజు చేంజ్ అయింది. సో ఇది కల్చర్లే మనకి, ఈ సంస్కృతిలే మనకు. లేకుంటే ఇది కల్చర్. ఇది ప్రతి ఒక్క స్త్రీ కూడా వాళ్ళు మన తల్లి కావచ్చు, మన సహోదరులు కావచ్చు, మన కూతురు కావచ్చు, అదేవిధంగా మన ఎవరైనా కావచ్చు, ప్రతి ఒక్కరు మనకి వాళ్ళు మాతాజీ. ఇది మన డెవలప్మెంట్. మన జన్మంలో మన ధర్మము ఈ మనం అభ్యసించాలి. మరలే భగవంతుడి అనుగ్రహం నుండి మనకు ప్రాప్తి అవుతుంది. ఓకే, సో వీడి గురించి చెప్తారు ఎవరు, మన మాధవేంద్ర పురి. వీళ్ళందరూ మాధవేంద్ర పురిలో చైతన్య చంద్ర చాలా సమయం వస్తుంది. వాళ్ళు చైతన్య మహాప్రభులో ఇంకొకరు పూరి వాళ్ళు దీనికి వచ్చినప్పుడు అనుకుంటాను, ఎక్కడికి వస్తారు వాళ్ళు, పండరాపురికి వచ్చినప్పుడు చైతన్య మహాప్రభు చెప్తారు, నేను శచీదేవి వాళ్ళ కొడుకు. వచ్చినప్పుడు వాళ్ళకి జ్ఞప్తి అవుతుంది. మనము వెనకాల వెళ్ళినప్పుడు అక్కడ నవద్వీపలో వీళ్ళు షీజ్ జగన్మాత, వాళ్ళు జగత్కే వాళ్ళు తల్లిగా సొంత. వాళ్ళు దీనితో మన సన్యాసీలు అంటే బ్రహ్మచారులు అంటే సరిగా స్థాయిలో ఉంటే వాళ్ళు మన పుత్రులుగా చూస్తాము. సో వాళ్ళు చెప్తారు, అదే మనకు చాలా బాగా వాళ్ళు మనని చూసుకున్నారు, మనకి ఇచ్చేసారు, వాళ్ళు గౌరవించారు. ఆ విధంగా మనకంతా అక్కడ మా నవద్వీప్ మీ ఇంటికి మేము విజిట్ చేసినప్పుడు అట్లా చూశారు అని వాళ్ళు చెప్తారు. సో ఇది యాక్చువల్లీ ఇది వైకుంఠ కాన్షియస్నెస్, ఉండే చైతన్యం. భౌతిక చైతన్యం మనకు కేవలం ఇంద్రియాలు ఉన్నాయి. ఇంద్రియాలు మనకి అటు ఇటు ఇక్కడ మనకి ఇది ఏం చెప్తారు, మనాషష్టాన్ని మమైవాంశో జీవలోకి జీవభూత సనాత. మన నిజ స్థాయి మనం కృష్ణుడి అంశము అవుతే ఇప్పుడు మనం మనాషష్టాన్ని ఇంద్రియాన్ని మనస్సు, ఇది 6 ఇంద్రియాలు మనకు ప్రకృతి స్థానికి కర్షతి. ఇది అన్యాచురల్ లైఫ్ భౌతికంగా. సో ఈ అధర్మం ఇక్కడ చెప్తున్నారు, ఇది సోర్స్ కూడా బ్రహ్మడే సోర్స్. సో కొన్ని టైం చెప్తాం, మనం ప్రశ్న ఇస్తాం, మనం ఇది భగవంతుడు అంత మంచిది ఉంటే ఇక్కడ ఈ చెడు అనేది ఉంది, ఇక్కడ పాపం అనేది ఉంది. సో అది భగవంతుడు సృష్టించాడు. అది భగవంతుడు సృష్టించేది
అది మనకు కావాలి, అది దానికే భగవంతుడు అంటే మనము ఆ విధంగా ఆనందించాలి, భోగించాలి, కృష్ణుడు ఆ విధంగా నేను ప్రభు అని ఆనందించాలి, దానికోసం భగవంతుడు ఇవంతా సృష్టించాలి. సో ఎవరికి వాళ్ళు వేదవ్యాసాలకి కృష్ణుడు ఇది దొరికినప్పుడు, దర్శనం దొరికినప్పుడు, నారదుల అనుగ్రహం నుండి వాళ్ళు మరలా వాళ్ళు తపస్సు చేసిన తర్వాత వాళ్ళకి కృష్ణుడు కనిపించారు, వెనకాలి మాయ కనిపించారు. వెనకాలి సో వెలుగుంది, వెలుగు వెనకాలి ఏం చెప్తాము, షాడో ఛాయ ఉంది, నీడ ఉంది. సో నీడలా ఉంది అంటే ఎలా ఉంది, అది మనము నీటిని విడిచి మేము వెలుగు పోవచ్చు, సూర్యుడు ఎదురు నిలిస్తే మనకి నీడ లేదు, మనకి ఛాయ లేదు, మనకి డైరెక్ట్ మనకు కనిపిస్తుంది. అయితే మనకి సూర్యుడు వద్దు అని మనం క్లోజ్ చేసుకొని మనము ఉంటే, మనము పొద్దున్న రోజు మేల్కొన్నప్పుడు మనము గట్టిగా మనము ఏమి బెడ్షీట్ రగ్గు అంతా వేసుకొని మనము అంతా విండో స్క్రీన్ అంతా మూసి మనం ఉండి ఇక్కడ సూర్యుడు రాలే అంటే ఏమిటి? సూర్యుడు వచ్చాడు, సూర్యోదయం అయింది, అంతా మీరు బయట మీ తలుపులు తీసి మీరు బయట రావస్తే మీకు కనిపిస్తుంది. అదేవిధంగా మనము అజ్ఞానంలో మనము కావాలి, మనకి పాప జీవనం దీంట్లో మనం ఉంటే మనకి ధర్మం లేదు. కృష్ణ సూర్య సమ మాయా హే అంధకా. కృష్ణుడు సూర్య సమ. సో కృష్ణుడే అన్ని దానికి కూడా జన్మాద్యస్య ప్రతి ఒక్కరికి కృష్ణుడే కారణకర్తడు అవుతే, సో మనము దాన్ని ఏ విధంగా మనము అడ్వాంటేజ్ తీసుకుంటాం అది మన పైన మనల్ని ఆధారించి. సో భగవంతుడు అందరికీ తండ్రి, అందరి నిత్యానాం చితనాం ఏకోభోయో భవనాం విధాతి కామాన్. సో భగవంతుడు మనకు ఆ కోరికలతో మనం అనుబట్టి భగవంతుడు మనకు ఆ వ్యవస్థలు చేశాడు ఈ ప్రపంచ జగత్తులో. భగవంతుడు చెడు చేశాడు, భగవంతుడు పాపము సృష్టించాడు, మనకు కావాలి అది, మనకు ఆ విధంగా ఆనందించాలి, భగవంతుడు అని చేశాడు. సో ఆ పాయింట్ ఒకటి ఇక్కడ నాకు ఒక విరక్తి వచ్చింది. మరలా చెప్తున్నారు ఇక్కడ ప్రతి ఒక్కటి బ్రహ్మణుడి నుండినే విసర్గ అంతలో సృష్టించేది ఆరంభము. సో నారదుల గురించి ఇక్కడ చెప్తున్నారు. వెనకాలి శ్లోకాలు ఉండింది. వెనకాలి జన్మంలో నారదులు ఎవరు నారదుల్ని వెనకాలి జన్మంలో దాసీపుత్రుడు. సో దాసీపుత్రుడు చాలా ఒక గొప్ప జన్మమేమిటి కాదు, దాసి. సో వేరే వాళ్ళకి సేవ చేస్తా, వాళ్ళ చిన్న పని, వాళ్ళు ఇంటింట్లో వాళ్ళ గిన్నెలు కడుగుతా, లేకుంటే ఇంకేమో వాళ్ళ వస్త్రాలు దాన్ని చేస్తా, కొంత స్వచ్ఛం చేస్తా, చాలా చిన్న పని కావాలి. ఏదో స్కూల్లో అది కూడా చెప్తా, ఏదో స్కూల్లో వాళ్ళు ఏదో ఒక పాఠశాలలో ఎక్కడ ఉన్నారు. ఇది ఆ సమయంలో ఎవరో గొప్ప భక్తి వేదాంతులు అని చెప్తారు వాళ్ళు. శ్రీల ప్రభుపాద్ భక్తి వేదాంత స్వామి శ్లోకం. అదే విధంగా శ్రీల ప్రభుపాద్ అక్కడ యూజ్ చేసే పద ప్రయోగము భక్తి వేదాంతం, అంటే చాలా గొప్ప భక్తులు, మహాభాగవతులు. సో వాళ్ళు వచ్చారు, వాళ్ళు చాతుర్మాస్య సమయంలో. సో వాళ్ళు చిన్న కుమారుడు నారదులు. సో నారదులకి ఎవరు చిన్న కుమారుడు అంటే ప్రతి ఒక్కరికి కూడా ఇది. సో వాళ్ళ తల్లి సేవ చేస్తుంటారు. నారదుడు కూడా వాళ్ళతో తల్లితో వాళ్ళు కూడా కొంత సేవ చేస్తారు. పెద్ద సేవ ఏం కాదు, కొంత చిన్న సేవ, చిన్న అసిస్టెన్స్. అక్కడ నుండి ఇది వస్తువు ఇక్కడ తీసుకుంటారా, ఇది కొంత అక్కడ పెట్టు. సో ఈ విధంగా చిన్న కుమారుడు ఏం పని చేసేకపోతుంది అయితే కూడా వాళ్ళు యూజ్ చేస్తారు చిన్న కుమారుడు నారదుడికి. వాళ్ళ సంఘంతో చెప్తారు నారదులు. తర్వాత వాళ్ళు ఆహారం తింటుండే ఆ అవశేషం లేపం లేష దాన్ని కూడా వాళ్ళు స్వీకరించారు, ఆ ప్రసాదం, ఆ ఎంగిలి వాళ్ళు తినేది. చెప్తారు గొప్ప భక్తులది, అది మనం స్వీకరించితే మనకు కూడా భక్తిలో డెవలప్ అవుతాము. లేకుంటే అది సామాన్యంగా నిషేధం. పర్టికులర్లీ ప్రసాదం కాదంటే నిషేధం. అది ప్రసాదం భగవంతుడు భక్తులు స్వీకరించింది, అది మహాప్రసాదం. సో నారదులు దీన్ని శేషంని వాళ్ళు స్వీకరించింది. తర్వాత వాళ్ళు డిస్కషన్ చేస్తుంటారు. వాళ్ళు మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. భక్తులు వ్యవహారాలంటే వాళ్ళు సదా ఎల్లప్పుడూ వాళ్ళు మచ్చిత్త కృష్ణుడ పైన వాళ్ళు ధ్యానిస్తుంటారు. మద్గత ప్రాణ వాళ్ళ జీవము కృష్ణుడికి సమర్పించుంటారు. వాళ్ళు మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కృష్ణుడి గురించి వాళ్ళు కృష్ణ కథ వాళ్ళు చర్చించుంటారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం. సో నిత్యంగా సదా ఎల్లప్పుడూ వాళ్ళు దాంట్లోనే వాళ్ళు మగ్నంగా అయి ఉంటారు. కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. అంత దివ్య ఆనందాన్ని వాళ్ళు అట్లా ఆనందాన్ని వాళ్ళు టేస్ట్ చేస్తుంటారు. సో ఆ విధంగా ఆ భక్తులు నారదులు కూడా వింటారు. విని వాళ్ళకి కూడా భగవంతుడి గురించి వినాలి, ఇంకా వినాలి.
సో మనకు అయ్యో ఎంత చెప్పేది నాకు క్లాస్లో నాకు అయిందా టైము 15 నిమిషాలు, హాఫ్ అన్ అవర్, 9 o'clock అని చూస్తుంటాం. లేకుంటే వినేవాళ్ళు కూడా అయ్యో ఆ పని ఉంది, ఈ పని ఉంది. లేకుంటే మనం కూడా ఆ విధంగా అంత బాగా చక్కగా ప్రెజెంటేషన్ కూడా లేదు మనకు. సో డెఫినెట్లీ కొంత మన వినే వీళ్ళకి కూడా కొంత బోర్ అవ్వచ్చు. అయితే ఈ విధము కాదు, శుద్ధ భక్తులు చెప్తుంటే వాళ్ళు చెప్తూ ఉంటారు, వాళ్ళకి ఎంత 24 hours కూడా వాళ్ళు చెప్తుండొచ్చు. వాటికి వినేవాళ్ళు కూడా వింటుండొచ్చు. పరీక్షిత్ మహారాజే వింటున్నాం కదా మనం, 7 days కంటిన్యూస్ వాళ్ళు వింటుండ్రు. సుఖముని చెప్తున్నారు, నా పరీక్షిత్ మహారాజ్ వింటున్నారు. వాళ్ళు చెప్తారు సాధారణంగా ఒకరికి ఒక థర్స్ట్, హంగర్, ఆకలి కావచ్చు, ఇంకొకటి దప్పి కావచ్చు, నీళ్ళు కావాలి, ఆహారం కావాలి. అది సామాన్యంగా. అయితే కృష్ణ కథ ఎంత బాగుంది అంటే, కృష్ణ కథ వింటుంటే మనము వినాలి అట్లే అదే విధంగా మనం సమయం కూడా మనకి తెలియదు. సో ఆ విధంగా నాకు ఆకలి కాదు, నాకు దప్పు కాదు, మీరు కంటిన్యూ చేయండి. మీరు 7 days కంటిన్యూస్గా. సో మేము వచ్చి భాగవత సప్తాహ అని కొంతమంది చేస్తారు, మనము కూడా ఆ విధంగా భాగవతం లేదు. అది పరీక్షిత్ మహారాజు శుకమునికి అవుతుంది, మనకు కాదు. మనకి ఆ స్థాయి లేదు. మనకి కావాలి. మనకు నిత్యం భాగవత సేవ. భగవద్గీత అని చెప్పారు, రోజు భాగవతం వినండి. రోజు భాగవతం ప్రభుపాదులు, మన సంస్థాపక ఆచార్యులు, మన ముఖ్య శిక్షకులు వాళ్ళు రచించిన గ్రంథము. మీరు చదవండి, మీరు దాన్ని అవగాహన చేసుకుని ప్రయత్నించండి, భక్తులతో దాన్ని చర్చించండి. సో ఇది మనకు 7 రోజులు సతతంగా అన్ని విడిచేద్దాం, మనం వింటాం, అదంతా కాదు మనకి. సో ఒక్కొక్క టైం ఉంది, భక్తులు కూడా శ్రీల ప్రభుపాద ఆదేశం పైన చేస్తున్నారు కొంత అది. ఏ విధంగా భాగవతి అంటే పాపులర్, ఇది చాలా మంది భాగవత సప్తాహం చేస్తారంటే వాళ్ళు రండి మనము ఇన్వైట్ చేస్తాం, మనం మీకు అంతా అరేంజ్మెంట్స్ చేస్తాము, మనది ఇట్లా చెప్తారు. సో జనరలీ ప్రభుపాదు ఖండించారు దాన్ని. అయితే ఒక్కొక్క స్పెషల్గా తన భక్తులకి ఎవరు మనకు ఈ విధంగా జనాలని ఎక్స్ప్లాయిట్ చేయక కృష్ణ చైతన్యము వాళ్ళకి ఇచ్చే విధంగా వాళ్ళు ప్రభుపాదులు కొంతమందికి అలౌ చేశారు. చేయండి అంటే కేర్ఫుల్ ఈ తత్వము దాని అవగాహన కావాలి జనాలకి. దాన్ని వచ్చేసి డైరెక్ట్గా నేరంగా కృష్ణుడు రాసలీలాకు వెళ్ళిపోయి మనం అవగాహన చేస్తాం. సో నారదులు ఈ భక్తి వేదాంతం నుండి శ్రవణం చేసి వాళ్ళకి ఎంత గొప్పగా వాళ్ళకి ఇదైంది, వాళ్ళ డెవలప్మెంట్ అయింది అంటే చెప్తారు. తర్వాత వాళ్ళు 4 మాసాలు వాళ్ళు వెళ్ళిపోయారు. చాతుర్మాస అయిన త్వరనే వెళ్ళిపోయారు. వాళ్ళు అక్కడే వెళ్ళి ఇక్కడంతా చాలా బాగా మాకు ఎంత చూసుకుంటున్నారు, ఇక్కడంతా ఎంతో మంది చాలా మంది మనకు ఇక్కడ వీళ్ళున్నారు, ఇక్కడే నిలిచిపోతాం. లేదు, వెనకాలి సన్యాసులు అంటే వాళ్ళు పరివ్రాజకాలు, వాళ్ళు ఒక స్థలం నుంచి ఇంకొక స్థలం వెళ్తుంటారు. సో ఆ గొప్ప పురుషులు, పరివ్రాజకులు, పరమహంసులు, వాళ్ళ సంఘంతో నారదుడికి ఎంత డెవలప్మెంట్ అయింది అని చెప్తారు. వాళ్ళ తల్లి గారు వీళ్ళు వెళ్ళిపోయారు భక్తి వేదాంతులు. తర్వాత తల్లిని ఇంకెవరు లేరు తల్లికి, వాళ్ళకి ఎవరు వీళ్ళు హస్బెండ్ ఎవరు లేరు, వాళ్ళకి ఇంకెవరు పుత్రులు లేరు, ఇంకెవరు వీళ్ళు లేరు, నారదుడు ఒకటే. సో వాళ్ళు తన బాంధవ్యంతో వాళ్ళు అంతా ఇది పెట్టారు నారదుడిని. అది చెప్తారు, ఒకరోజు నారదుల వాళ్ళ తల్లి గారికి అంత్యమైంది, మరణమైంది, ఏదో ఒక సర్పం నుండి, వాళ్ళు విషమ సర్పం నుండి. అది కూడా నారదుడు, అయ్యో భగవంతుడు నువ్వు ఇలాగ చేసేసావు, నాకు ఇంత నొప్పి ఇచ్చేసావు, నేను అనాథుడు, నేను ఎవరూ లేదు నాకు అని వాళ్ళు చెప్పలేదంటే, కంప్లైంట్ చేయలేదు. కృష్ణ ఇది నీ ప్రసాదం, నువ్వు ఏది ఇస్తే కూడా నీ అనుగ్రహం అని వాళ్ళు వెరీ డిఫికల్ట్. మనకు ఆలోచించేకు కాదు, మనకి జస్ట్ ఇమాజిన్ చేసేది కాదు, కల్పించుకునే కాదు మనకి. ఆ విధమైన ఆధ్యాత్మిక ఇది అంటే ఏ సిచ్యుయేషన్ జీవనంలో వస్తేనో అది కృష్ణుల ప్రసాదం. అది చెడు కాదు, ఏది చెడుగా అనిపిస్తేనో అది కూడా మంచిదే, కృష్ణ అనుగ్రహం అని స్వీకరించి. మనకి చిన్న ఇన్కన్వీనియన్స్ అయిపోతే చాలు, మనకి కృష్ణను ఎలా ఏ విధంగా చేశారు, వెంకటరమణ, బాలాజీ ఎలకండ ఏం చేశారు నాకు అని మనం భగవంతుడికి బయట దూషించలేకుంటే లోగా మనసులో అదే తిరుగుతుంటుంది. ఇది మన స్థాయి. నారదుడు చిన్న కుమారుడు అయితేను భగవంతుడు ప్రసాదము అని స్వీకరించి వాళ్ళు అప్పుడు చాలా భక్తి ఏకాంతంగా వాళ్ళు తపస్సులు చేసి భగవంతుడిని తృప్తి చేసి వాళ్ళు ఇక్కడ వాళ్ళ గురించి చెప్పింది ఏం చెప్తారు, వెనకాల జన్మలో చాలా పుణ్యజీవం. ఏషాంతో అంతగతాం పాపం జనానాం పుణ్యకర్మ నారదుడు. సో ఆ విధంగా మరల జన్మంలో బ్రహ్మదేవుడ పుత్రుడిగా జన్మించింది, మానస పుత్ర. ఇక్కడ హృదయం నుండి పుట్టారు. హృదయం అన్ని దేహ భాగంలో హృదయం అనేది చాలా పరిశుద్ధమైనది. అక్కడే ఆత్మ పరమాత్మ ఇద్దరు ఉండేది. సో వాళ్ళు జన్మించింది బ్రహ్మదేవుడు. సో వాళ్ళ
వాళ్ళ దేహ భాగం బెస్ట్ పార్ట్ అక్కడ నుండి వాళ్ళు జన్మించారు. బ్రహ్ముడు ఆ విధంగా వాళ్ళకి ఇంకొక భార్య అవసరము అదంతా లేదు. వాళ్ళు ఎట్లా కృష్ణుడి నుండి గర్భదక్ష విష్ణు నుండి వాళ్ళు నాభి నుంచి పుట్టారు, బ్రహ్ముడు ఆ విధంగా చాలా చాలా వాళ్ళకి శక్తులు ఉన్నాయి. మనసు నుంచి పుత్రులు పుడతారు. శివుడు రుద్రుడు వాళ్ళ రెండు కన్నుల మధ్య ఉండే రెప్పలు ఐబ్రోస్ దాని మధ్యలో పుట్టి వస్తారు. సో బ్రహ్ముడు చాలా గొప్ప వ్యక్తి. ఆ విధమైన గుణావతారులు అని చెప్పారు. ఆ విధంగా నారదుడు జన్మించింది. సో అదే తండ్రి బ్రహ్ముడు నారదులైన గొప్ప భక్తులు ఆచార్యులు. నారదుల విధంగా ఎవరు గొప్ప భక్తులు లేరు. ఎటు కూడా వెళ్ళొచ్చు, ఏ భౌతిక బ్రహ్మాండాలకి వెళ్ళొచ్చు, ఏ ఆధ్యాత్మిక గగన వైకుంఠ లోకాలకు వెళ్ళొచ్చు. నో వాళ్ళకి వీసా కావాలి, పాస్పోర్ట్ కావాలి, ట్రంప్ ఇదే చేస్తారు, ఏమీ లేదు. ఫ్రీ మ్యాన్, ఫ్రీ స్పేస్ మ్యాన్, ఎక్కడ కూడా వెళ్ళొచ్చు నారదుడు. సో వాళ్ళ అసురుల దగ్గర వెళ్తే అసురులు కూడా వాళ్ళని ఇన్వైట్ చేస్తారు. కంసుడు, రావణుడు, హిరణ్యాక్షి వాళ్ళు కూడా వాళ్ళని గౌరవిస్తారు. వాళ్ళకి ధీర జనప్రియం నారదుడు. వాళ్ళందరూ కూడా వాళ్ళని గౌరవించుతారు, వాళ్ళ ఉపదేశాన్ని స్వీకరించుతారు. మురుగారు అటువంటి, వాల్మీకి అటువంటి వ్యక్తిని భక్తులుగా చేస్తారు. ఆ నారదుడు ఆ భాగవతోత్తముడు. సో వాళ్ళు కూడా వీళ్ళ ఎవరో పుత్రుడే, బ్రహ్మణ పుత్రులే. అదే విధంగా ఇక్కడ వింటుండేది మనం అధర్మ మళ్ళీ మృష, వీళ్ళు కూడా వాళ్ళ పుత్రులు. ప్రభుజీకి నెట్వర్క్ ప్రాబ్లం అనుకుంటా మాతాజీ. 2 minutes. హరే కృష్ణ. ఓకే, రెండు కూడా చదవచ్చు. హరే కృష్ణ. సో మనము ఏం డిస్కస్ చేస్తున్నట్టు జన్మం. సో ఇక్కడ రెండు కూడా ఉన్నాను. సపోజ్ ఇక్కడ లీవ్ అవుతే మొబైల్లో ఇమీడియట్ నేను నేను క్లాస్ కంటిన్యూ చేయొచ్చు. ఓకే ప్రభు. సో దీన్ని స్పాట్ లైట్ చేయాలా ఇక్కడ? ఎస్, ఓకే. సో జన్మంతో అందరూ కూడా జన్మనా జాయతే శూద్ర. ఆమె తర్వాత సంస్కారాత్ భవేత్ ద్విజః. సంస్కారం పుట్టిన అందరూ కూడా మనం శూద్రులే. సంస్కారాత్ భవేత్ ద్విజః, రెండో జన్మ మనకు దొరుకుతుంది సంస్కారం నుండి, కొన్ని ధర్మ ఆచరణల నుండి. మనం గురువు నుండి స్వీకరించే దీని నుండి ఆ నియమాలు దాన్ని పాలించుతున్నప్పుడు
అప్పుడు మనకి రెండో జన్మ ఆరంభం అవుతుంది. ఆ తర్వాత వేద పాఠాత్ భవేత్ ఏమవుతుంది? వేదాలని అధ్యయించిన తర్వాత వ్యక్తి ఏమవుతాడు? ద్విజుడి నుండి విప్రహ. విప్ర వేదాలని తెలివి పండితుడు, జ్ఞానవంతుడు, ఆ వ్యక్తి విప్రుడు. ఆ తర్వాత ఫైనల్ గా బ్రహ్మజానాతి ఇది బ్రాహ్మణ. బ్రహ్మన్ కేవలం ఈ భౌతిక జ్ఞానాలు తెలుసుకొని నేను అక్కడ నేను ఈ స్పెషలిస్ట్, నేను ఎండి, డిఎం, నేను ఈ సర్జన్, సిటీవీఎస్ ఆ విధంగా, లేకుంటే ఇంకా ఇంజనీరింగ్ గా నేను అంత పెద్ద సైంటిస్ట్, నేను నోబెల్ లారెట్, నేను పిహెచ్డి, నేను ఓకే. అదంతా మీరు దేహానికి సంబంధించిన జ్ఞానమో లేకుంటే ఈ లౌకిక పంచభూతాలకు సంబంధించిన జ్ఞానం. అయితే బ్రహ్మన్ ఈ దేహానికి ఏమి దాంట్లో ఏముంది? చైతన్యం. దాని గురించి మీరు అధ్యయించారా? లేకుంటే దాని గురించి సాక్షాత్కారం, రియలైజేషన్, అనుభూతి పొందారా? మీరు పొందినప్పుడు మీరు బ్రాహ్మణుడు. బ్రహ్మన్ జానాతి ఇది బ్రాహ్మణ. దాంట్లోనూ పరబ్రహ్మన్. ఎవరు పరబ్రహ్మన్? కృష్ణుడు. పరబ్రహ్మ పరంధామ పవిత్రం పరమం భవ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో ఇది కృష్ణుడు పరబ్రహ్మడు. సో వీడిని తెలుసుకునేది అట్లీస్ట్ కృష్ణుడు అవగాహన లేకుంటేనో చెప్తారు రెండు విధంగా వైష్ణవులు, బ్రాహ్మణ వైష్ణవ, బ్రాహ్మణ పండిత అని చెప్పేది. బ్రాహ్మణులు రెండు విధమైన బ్రాహ్మణుడు. సో మొదటిగా బ్రాహ్మణుడు అంటే వేద జ్ఞానం అవగాహన చేసుకున్నాడు. అయితే నేను దేహం కాదు, ఆత్మము, ఈ భౌతిక జగత్తులో నేను ఈ కర్మ బంధనంలో ఉన్నాను, ఇది నుండి వేరే ఇది ఉంది, అవస్థితం ఉంది అని తెలుసుకోండే వ్యక్తి బ్రాహ్మణుడు. బ్రాహ్మణుడు అంటే పుట్టుత ఎవరు? బ్రాహ్మణుడు కాదు. పుట్టుత బ్రహ్మబంధు, శుద్రుడు అని విన్నాము, లేకుంటే బ్రహ్మబంధు అని చెప్పవచ్చు. దాంట్లో ఏమిది దీంట్లోలే. అయితే బ్రాహ్మణుడు అవ్వాలంటే వాళ్ళు ఈ అర్హతలు పొందాలి. భగవద్గీతలో కృష్ణుడు ఏం చెప్తారు బ్రాహ్మణుడి గురించి? ఏం చెప్తారు భగవంతుడు? బ్రాహ్మణ లక్షణాలు శమోదమస్తపశౌచం క్షాంతిరార్జవమేవ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మకర్మ స్వభావజం. చూడండి, భగవంతుడు మనకి డెఫినేషన్ ఇచ్చింది. క్షమాదమ, మనస్సు నియంత్రణంలో ఉంది, ఇంద్రియాలు నియంత్రణలో ఉంది. క్షమాదమ. తపస్సు చేసే శక్తి ఉంది. క్షమాదమ తప శౌచం. సో బయట శౌచం, ఓకే, బయట మనం రోజు స్నానం చేస్తాం. ఇంకొకటి దీనిగా ఇప్పుడు అది కూడా వెస్ట్రన్ సివిలైజేషన్ అంటే ఏమీ లేవు, ఒక సెంట్ అంతే. అదే వాళ్ళు రోజు కూడా వాళ్ళు ఇది కూడా చేయరు. వాళ్ళు కేవలం వాళ్ళు వస్త్రాలు మార్చుతారో ఏమో, అటు సెంట్ ఉంటుంది, అంతా వేసేస్తారు ఎత్తుగా. వాళ్ళు ఇది మనము మలమూత్రం విసర్జన చేసేది కూడా వాళ్ళ చేతుల్ని టిష్యూ పేపర్ వాళ్ళ కల్చర్ ఉంది వాళ్ళు. ఎనీవే, సో ఈ విధంగా మ్లేచ్ఛ ఏమన్నా అంటే అది ఎవరో విధమైన ఒక వ్యక్తికి చెప్పేది కాదు. ఎవరికి ఇది ఆ సంస్కృతి లేవు, ఆ వ్యక్తి మ్లేచ్చుడు అంతే. ఇంకేమి ఎవరో ఈ వ్యక్తి మ్లేచ్చుడు, ఈ వ్యక్తి యవనుడు, ఈ వ్యక్తి శూద్రుడు అని కాదు. వ్యక్తి తన ఆచరణలతో తన సంస్కృతి ఎలా ఉంటుంది దానిపైన ఈ పదాలు ఉన్నాయి. సో ఒక వ్యక్తి బ్రాహ్మణుడిగా జన్మించి ఉండొచ్చు, అయితే ఆ వ్యక్తి ఈ విధమైనగానే ఉంటే పాశ్చాత్య దేశాలకు వెళ్ళినప్పుడు ఎక్కడుండే ఇది సంస్కృతి అంతా మనోజులు చేంజ్ అయిపోతారు. సో వాళ్ళు ఇదే విధంగా ఉంటే వాళ్ళు ఇక్కడ బ్రాహ్మణం సెక్రెట్ సాధ్యం లేదు, అది మ్లేచ్ఛడే అని చెప్పాలి. సో ఈ ప్రాక్టీస్ బ్రాహ్మణుడు అంటే బయట క్లీన్, అంతేకాదు దాని కింద ముఖ్యమైనది లోగా క్లీన్, అంతేనే హృదయ శుద్ధి, ఆత్మశుద్ధి. కామ, క్రోధ, లోభ, మోహ, మదం, మత్సర్యం ఇదంతా మనకి అట్లా పెట్టుకునేసింది మనకి బంధించి. అయితే బ్రాహ్మణుడు అంటే దీని నుండి అతీతంగా ఉండే వ్యక్తి. శ్రమ, దమ, తప, శౌచం లోగా కూడా దృష్టి ఉంది, సరిగ్గా దృష్టి ఉంది, అది బ్రాహ్మణుడు. సో క్షమ, దమ, తప, శౌచం, క్షాంతిర్ ఆర్జవం ఏవచ్చ. క్షాంతి, సహన, ఆర్జవం, స్ట్రైట్ ఫార్వర్డ్. శాంతి లోగా ఒకటి, బయట ఒకటి చెప్తాను, బయట బాగా మాట్లాడేది, లోగా నేను వ్యక్తిని దేశించుతుంటాను, లేదు, స్ట్రైట్ ఫార్వర్డ్. సో సరళత, జ్ఞానం, విజ్ఞానం, ఆస్తిక్యం. జ్ఞానం వేద జ్ఞానము, తర్వాత దాని అప్లికేషన్ ఎలాగ మనము దాన్ని అభ్యసించాలి. జ్ఞానం, విజ్ఞానం, ఆస్తిక్యం. భగవంతుడి పైన సంపూర్ణ నమ్మకం, కృష్ణుడి పైన సంపూర్ణ నమ్మకం. సో లేదు భగవంతుడు నిరాకార స్వరూపం లేదు. బ్రాహ్మణుడు అంటే యాక్చువల్లీ కృష్ణుడు పరమపురుషుని తెలుసుకోవాలి, అది బ్రాహ్మణుడు. బ్రాహ్మణ వైష్ణవ్, బ్రాహ్మణ పండిత్. ఓకే, ఒక విధంగా బ్రాహ్మణుడు చెప్పొచ్చు. జ్ఞానవంతుడు కూడా, జ్ఞాని కూడా, వాళ్ళు కూడా బ్రాహ్మణుడు అని చెప్పొచ్చు. బ్రాహ్మణ పండిత అని చెప్తాము.
తర్వాత వాళ్ళు కృష్ణుడిని పూజించేది ఆరంభం తర్వాత వాళ్ళు భక్తులైనప్పుడు అది బ్రాహ్మణ వైష్ణవ అని చెప్పేది. సో మనకు కలియుగంలో ఇంకొక విధంగా చెప్పేది కలవు శూద్ర సంభవ అని కూడా చెప్పారు. కలియుగంలో మనకు ఇది చాలా ఇది ఇంత మాయా ఇది జగత్తు కలి ప్రభావం అవుతుందంటే అది ప్రభా చెప్తారు ఎట్లా ఆంజనేయుడు వెళ్ళి ఆ లంకాని స్వర్ణ లంకాని అంతా ధ్వంసం చేశారు, వాళ్ళు అంతా బూడిది చేశారు వాళ్ళు అగ్గితో. అదే విధంగా మాయా ఈరోజు కలియుగ ప్రభావంలో అన్ని మంచి మంచి కుటుంబాలు ఉన్నాయి, లేదు అనేది కాదు, మంచి మంచి బ్రాహ్మణ కుటుంబాలు ఉన్నాయి, ఆచార్య కుటుంబాలు ప్రభా చెప్తారు. ఆ కుటుంబాల్లో ఫ్యామిలీ జనరేషన్ ఆఫ్టర్ జనరేషన్ అంత గొప్ప గొప్ప భక్తులు గొప్ప గొప్ప ఆచార్య సృష్టి అవుతారు. అయితే చాలా తక్కువ అయిపోయింది అది కలియుగ ప్రభావంతో, చాలా కొన్ని దీంట్లోనే ఆ విధంగా. సత్యప్రభు చెప్తారు ఇది ఆ విధంగా మాయ కలి పురుషుడు ఈ అంత గొప్ప గొప్ప దీంట్లో అంత అగ్గి పెట్టి ఇచ్చేస్తున్నారు, డిస్ట్రాయ్ చేస్తున్నారు. సో ఇది కలియుగ ప్రభావం. ఎనీవే అయితే ఆచార్యులు శ్రీల ప్రభుపాదులు వాళ్ళు శ్రీ చైతన్య మహాప్రభుని అనుసరించి మరలా యుగధర్మం స్థాపించిన దీంట్లో వాళ్ళు మనకి ఎలాగ మరలా మనము బ్రాహ్మణత్వం పొందాలి, ముఖ్యంగా దాని నుండి శుద్ధ భక్తులు కావాలి, వైష్ణవులు కావాలి. వైష్ణవులు అంటే కేవలం నేను ఇక్కడ తిలక వేసి చేసుకొని నేను ఇది కంటిమాల వేసుకొని వేస్తాను, నేను కాలి నాకే తిలక్ గలైమాల ఏ కలిచేలా ఒక ఆచార్యులు చెప్తారు. వీడు చూడండి, వీడు పెద్దగా వైష్ణవుడుగా ధరించాడు, బాగా పెద్ద కంటిమాల వేశాడు, బాగా చక్కగా తిలక ధరించాడు. అయితే ఈ వ్యక్తి ఏమిటి కలిచేలా అంటే మనము ఆ ఆచరణలు మనము పాపజీవనంలో మనం మగ్నమై ఉన్నప్పుడు మనకు పేరుకి మనం వైష్ణవం. నిజమైన వైష్ణవుడు అంటే బ్రాహ్మణ వైష్ణవం, శుద్ధ వైష్ణవం, మహాభగవత నారదుల వంటి వైష్ణవులు, బ్రహ్ముడు వంటి వైష్ణవులు, వాళ్ళు వైష్ణవులు, శివుడు వాళ్ళు వైష్ణవులు యాక్చువల్లీ. ఎనివే మనకు ఆచార్యులు ఒక అవకాశం ఇచ్చారు, ఒక భాగ్యం ఇచ్చారు, మేము ఆరంభించాము. సో అయితే మనము దాన్ని మన ఒక తపస్యతో మన సాధనతో మనము చేంజ్ అయ్యేది. ఇది జన్మం నుండి ఏమీ కాదు. జన్మం నుండి ఎవరైనా అయ్యో నేను ఇప్పుడు పెద్ద సైంటిస్ట్, నేను నా కొడుకు కూడా వాడు సైంటిస్ట్ అవుతుందా అని లేదప్ప, ఎంత పెద్ద ఇది అవుతానో వాడు కూడా చదవాలి, పుస్తకాలు ఉన్నాయి, బయట స్కూల్కి వెళ్ళలేకుంటేనో హోమ్ స్కూలింగ్ చేయాలి, వాడు పుస్తకాలు చదవాలి, వాడు లేదు ఆ గొప్ప సైంటిస్ట్ నోబెల్ లారెట్ వాళ్ళ కొడుకు కూడా సైంటిస్ట్ కాదు, వాళ్ళు నేర్చుకోవాలి, చదవాలి. వాడు సో ఛాన్స్ ఉంది డెఫినెట్లీ, సైంటిస్ట్ కొడుకుగా, అక్కడ డాక్టర్ కొడుకుగా, లాయర్ కొడుకుగా, ఇంజనీర్. సో వాళ్ళ తండ్రి చేసే ఇది ఈజీ ఉంది వాళ్ళకి, వాళ్ళ కొడుకు కూతురుకో ఛాన్స్ ఉంది. ఆ ఛాన్స్ ఉంది దానికి వాడు ఆటోమేటిక్ అయిపోతాడు అంటే ఇదంతా ఇది కాదు. అదే విధంగా బ్రాహ్మణుడు అంటే కేవలం జన్మం ఉంది కాదు, అది ఒకటి అభ్యాసం చేసి ఆ గుణాలు, బ్రాహ్మణత్వ గుణాన్ని పొందేది. చాతుర్వర్ణ్య మయా సృష్టం గుణకర్మ విభాగశ భగవద్గీతలో స్పష్టంగా ఉంది. సో అదే విధంగా ఇక్కడ చెప్తుండేది. లేకుంటే మనము ఒకే తండ్రి ఉంటేను మన భావం అధర్మ చూడండి, వెనకాలి సృష్టిలో అంత అధర్మ పురుషుడిగా ఉండడానికి బ్రహ్మణ పుత్రుడ పుట్టితేనో అధర్మ అనే వ్యక్తి, అధర్మకే వాడు దేవత ఒక విధంగా, అంటే వాళ్ళ భార్య మృష. సో అదే విధంగా వాళ్ళ వంశంలో అంత చటువటికలు అట్లే స్టార్ట్ అయింది అని వింటాం. అయితే ఇది అదే విధంగా కాదు, అది ఎవరు ఏ విధంగా తీసుకుంటారో దానిపైన ఇది. సో ప్రహ్లాదుడు వాళ్ళ తండ్రి హిరణ్యకశిపు అసురుడే, అయితే ప్రహ్లాదుడు శుద్ధ భక్తుడు. సో ఇదే విధంగా ఉండొచ్చు. అయితే మనము మరలా మనం భగవంతుడు భక్తి చేసిన దానిపైన నెక్స్ట్ మనము మన స్థాయి. సో ఈ జన్మ ఉండొచ్చు, అయితే మరలా అభ్యసించాలి. మనం మంచి కుటుంబం పుట్టింటే అది భగవంతుని అనుగ్రహం, జన్మ ఐశ్వర్య శృతాశ్రీ ప్రతి ఒక్కటి వెనకాలి పుణ్య జీవనం నుండి దొరికేస్తాను. సో ఆ విధంగా ఎవరికైనా మంచి ఒక జన్మం దొరికితే, మంచి తల్లిదండ్రులు దొరికితే, భక్తుల ఇంట్లో వాళ్ళు పుట్టితే, సో వాళ్ళకి పెద్ద భాగ్యం. వాళ్ళకి డెఫినెట్లీ మనం ఆ విధంగా పుట్టలేకున్నప్పుడు డెఫినెట్లీ మనకి దౌర్భాగ్యమో మన పాపమే కరెక్ట్, దాంట్లో స్వీకరించాలి మన స్థాయిని మనం. అయితే దాని తర్వాత మేము ఏ విధంగా దాన్ని యూజ్ చేస్తాం అది మన పైన డిపెండ్ అయ్యింది. లేకుంటే మరలా మనము బ్రహ్ముడిగా తండ్రిగా పుట్టితే మనం అధర్మ వ్యక్తిగానే ఉండొచ్చు. సో అది ఆ విధంగా అవుతుంది. అది మనకు ప్రతి ఒక్కరు ఇండివిజువల్ పైన అది డిపెండ్ అయ్యేది. అది మన కర్మం అనేది ఒకటే, ప్రతి ఒక్కరు అది ఆన్సర్ అవ్వాలి. అది లేదు వాళ్ళు భక్తి చేశారు దాని నుండి నాకు వస్తుంది, లేదు నేను చేయాలి భక్తిని.
ఆహారము నేను చెప్తారు, వాళ్ళు జపం చేస్తున్నారు. మన ఫ్యామిలీ అడిగితే ఎవరైనా లేదు వాళ్ళు చేస్తున్నారు, నా భార్య చాలా బాగా చక్కగా జపం చేస్తారు, చాలా భక్తి చేస్తారు. అయిందా అయ్యా మీ భార్య చేస్తున్నారు, మీరేం చేస్తున్నారు? మీరు ఆహారం మీరు తింటున్నారు కదా, మీ భార్య తింటారు అని మీరు తినరా? మీరు బ్రేక్ఫాస్ట్ స్కిప్ చేసేస్తారా? లేకపోతే మీరు అట్లే ఉండేస్తారా? అలాగే మన భార్య రెస్ట్ తీసుకుంటున్నారు చాలా చక్కగా, నేను రెస్ట్. అది కరెక్ట్ అవుతుంది, అది శ్రీ లక్ష్మణుడికి అవుతుంది. అది రామాయణంలో చెప్తారు 14 సంవత్సరాలు శ్రీరామచంద్రుడు ఇక్కడికి వనవాసం వెళ్ళినప్పుడు లక్ష్మణ ఏం చెప్తారు, వాళ్ళు ఇది నైట్ గార్డ్ చేశారంట, వాళ్ళు నిద్ర చేయలేదంట. వాళ్ళు చెప్పారు ఆ దేవతడికి, నాకు నిద్ర రారాదు. యాక్చువల్లీ విష్ణు నారాయణుడే ఒక అంశం విస్తరణ నా లక్ష్మణుడికి. అవుతే కూడా భౌతిక ఒక జగత్లో ఉండే ఒక వ్యవస్థ ఉంది, నా నిద్రకి ఒక దేవతడు ఉన్నారు. సో వాళ్ళు ప్రార్థించారంట, నాకు 14 సంవత్సరాలు దయచేసి నేను నా భగవంతుడు శ్రీరామచంద్రుడు ఇక్కడ ఎక్కడెక్కడ ఉంటున్నారో, అడవిలో ఉంటున్నారో, దీంట్లో నేను నైట్ వాచ్ చేస్తాను. సో నాకు నిద్ర రాదు. చెప్తారు అయింది అలాగే. అయితే నీ భార్యకు నువ్వు అది ఏమి చేయాలి, ఎక్స్చేంజ్ చేసుకో, వాళ్ళు నీకు వాళ్ళు నిద్రించని, సో నువ్వు జాగ్రత్తగా ఉండొచ్చు, నీ నిద్ర వాళ్ళకి అని. సో 14 సంవత్సరాలు వాళ్ళ భార్య ఎవరు యాక్చువల్లీ సీతాదేవి వాళ్ళ డైరెక్ట్ చెల్లరు, లేకుంటే మోస్ట్లీ వాళ్ళ అంకల్, వాళ్ళతో ఒకే ఫ్యామిలీ. ఇట్లా వీళ్ళంతా ఒకే ఇంట్లో వాళ్ళు కూడా సీతాదేవి. వాళ్ళ పేర్లు ఏమిటి? లక్ష్మణుడ భార్య ఊర్మిళ ప్రభుజీ. ఊర్మిళ. సో వాళ్ళంతా మహాలక్ష్మి విస్తరణాలు. సో వాళ్ళు చెప్తారు, వాళ్ళు తీసుకున్నారు స్లీపింగ్, నిద్ర ఏమి చేయాలండి లక్ష్మణుడు, దానంతా ట్రాన్స్ఫర్ వీళ్ళకి. సో త్వరనే వాళ్ళు వచ్చిన తక్షణమే దాన్ని ఎక్స్చేంజ్ వాళ్ళు చేస్తారు, వాళ్ళని లేపిస్తారు. వాళ్ళు ఫస్ట్ పని వాళ్ళు చేసేది అదే. వాళ్ళు 14 సంవత్సరాలు నా కోసం నువ్వు నన్ను దీన్ని నువ్వు స్వీకరించావు. సో మళ్ళీ భరత వీళ్ళు శత్రుఘ్న వాళ్ళ భార్య అంతా వాళ్ళు చూసుకుంటారు, వాళ్ళు చాలా బాగా, వాళ్ళ అత్తగారు వాళ్ళంతా వాళ్ళు చూసుకునేది. వాళ్ళు భరతుడు చూస్తే వాళ్ళు కూడా ఇంకొకటి. సో ఈ విధంగా ప్రతి ఒక్కరు రామాయణ అంటే ఒక్కొక్క పర్సనాలిటీ కూడా, ఒక్కొక్క వ్యక్తి కూడా చాలా ఇది గ్లోరియస్. సో ఎనీవే ఇది ఎక్స్చేంజ్ అవుతుంది. అప్పుడు మనకు కాదు, మనకు కూడా నిద్రించాలి, మనకు కావాలి. వాళ్ళు చేశారు నిద్ర, వాళ్ళు చేశారు ఇది కాదు. భక్తి కూడా అదే విధంగా మనం చేయాలి. నేను జపం చేయాలి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. అదే విధంగా నేను శ్రవణం చేయాలి, నేను సేవ చేయాలి. సో భక్తుల సంగతం పొందాలి. ఇక్కడ చెప్పింది నారదముని ఏ విధంగా అంత గొప్ప వ్యక్తులయ్యారు, భక్తుల సంగతం. సో ప్రతి ఒక్కరు మీ అవకాశంని మీరు ఆన్లైన్లో మీటింగ్స్ చేసుకుని అది తీసుకోండి అడ్వాంటేజ్. లేకుంటే ఇంకా మన దగ్గర మందిరాల్లో మీరు అక్కడ వెళ్ళి సేవ చేసే ద్వారా చేస్తారు. అంటే మంగళూరుకు రండి ఎప్పుడైనా, ఉడిపి ప్లాన్ చేస్తారు, వస్తే ఇక్కడ అరేంజ్మెంట్స్ ఉంది. మీరు వచ్చి ఇక్కడ స్టే చేసి ఇక్కడ భగవంతుడు మనం మందిరంలోనే భగవంతుడు సేవ చేయొచ్చు, రాధా గోవిందుడు సేవ చేయొచ్చు ఇక్కడ. సో ఈ విధంగా మనము ప్రతి ఒక్కరు మన ఆధ్యాత్మిక జీవనాన్ని కంటిన్యూ చేసుకుంటారు. ఓకే, హరే కృష్ణ. అందరికి ధన్యవాదాలు. తెలుగునా ఇది కన్నడనా ఏ భాష తెలియదు, అన్ని మిక్స్, ఒక కొత్త భాష అనేది. అది మాకు అర్థమయ్యే భాష.